สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเป็นของมื้อคืนนี้เด้อค่ะ พี่น้องเห็นอยู่นี่ของล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล ลาวพัฒนาออก 932 ค่ะ สามตัวบน ล่าง 09 เนาะ ของเพิ่นเข้าไป วิ่งรูด 9 กับ 2 จับมือกันมากอดคอกันเดินพี่น้อง แล้วก็ 23 เนาะ เป็นตัวกลับ ลาวออก 32 ของเพิ่นตัวเน้นตัวเจาะ 23 ค่ะ เกือบพี่น้อง 923 ตด ของเลขล็อกเทียนทะเลค่ะ บ่มีเลขเนาะ เจ๊ตาก็ได้ ล็อกเทียนทะเลค่ะ 923 เขาตดค่ะ สามตัว เข้าสามตัวตดค่ะ 23 หลุดไป มีไผได้ไผตามกับล็อกเทียนทะเลบ่น้อพี่น้อง ไผได้ก็ดีใจนำเนาะ ถ้ายังมีผู้ตามเนาะค่ะ ถ้ามีเอฟซีของล็อกเทียนทะเลเนาะค่ะ ของเพิ่นก็เข้าไปอยู่ เข้าไปสองตัวบนค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาเอฟซีมาตามใหม่ไปต่อวันที่ 28 ค่ะ วันที่ 28 ของล็อกเทียนทะเลมาแล้วค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 5 สองตัวสี่หางค่ะ 91 90 57 58 เบิ้ลค่ะ 99 55 สามตัวค่ะ 590 957 558 ค่ะ วิ่งรูดเพิ่นรอง 9 เด่น 5 เด้อค่ะ ล็อกเทียนทะเล สองตัวเน้น 91 กับ 57 ค่ะ สามตัวเน้น 957 นะ ใครจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอ คลิปนี้มีสี่เซียนดังค่ะพี่น้อง เอฟซีทุกท่าน จะมีล็อกเทียนทะเล เจ๊ตาพารวย ช.ชัยชาญ แล้วก็แนวทางพ่อเก่งค่ะ มีสี่เซียนในคลิปนี้ค่ะ ถ้าชอบของผู้ใดก็ถ้าจัดไปแคปหน้าจอเนาะ เข้ามาชมมาฟัง เบิ่งแนวทางใหม่ๆ ของแต่ละเซียนเนาะค่ะพี่น้อง ผ่านไปแล้ววันที่ 26 เนาะ วันนี้วันที่ 28 เอาแคปหน้าจอค่ะ แคปหน้าจอ เราไปต่อค่ะ เป็นของเจ๊ตาเด้อค่ะพี่น้อง เจ๊ตาพารวย เป็นจังใดเจ๊ตาเจ้า ว่าติ เจ๊ตากะจับคู่บ่เดินบ่มาค่ะ บ่มาบ่เดิน กราบขอโทษขออภัยเอฟซีทุกท่าน 932 สามตัวบน 09 ล่าง เจ๊ตาเข้าไปค่ะ สองตัวเดียว วิ่งรูดสองตัวเดียว จับคู่ไม่มา เบิ้ลไม่เข้า สามตัวบ่มีค่ะพี่น้อง เจ๊ตาพารวย มาเบิ่ง มาแต่วิ่งรูดเนาะพี่น้อง งวดละตัวเนาะ ซอกหาใหม่อีกแล้วเด้อพี่น้อง พัฒนาอันแนวทาง อันมาใหม่อีกแล้วเด้อค่ะ เอาเอฟซีคันเข้ามารับชมรับฟังเนาะ ผู้เคยติดตาม ผู้เคยเบิ่งของเจ๊ตาเนาะค่ะ แนวทางของเจ๊ตาพารวยเนาะ ซอกมาใหม่ล่าสุดเด้อค่ะ งวดนี้ ซอกมาใหม่แล้วของเจ๊ตา ห่างหายไปหลายงวดเด้อค่ะ แนวทางจับคู่บ่เข้าเนาะ อ้าว ชัดเจนค่ะ แม่นบ่เอฟซี แม่นละ เจ๊ตาของเจ้ารูดดีว่าติ แม่นค่ะพี่น้อง เอามาใหม่แล้ว ทางใหม่เลยพี่น้องนี่ ซอกมาแล้วนี่ วันที่ 28 ซอกหาพัฒนาแนวทางเนาะ แม่นบ่ หลุดไปเนาะพี่น้องเอฟซี กราบขอบบุญขอบคุณผู้เพิ่นคอมเมนต์เข้ามาเนาะค่ะ ผู้เพิ่นคอมเมนต์เข้ามาให้กำลังแรงใจ ติเพื่อก่อกะติมาได้พี่น้อง แนะนำกันมาได้เนาะ น้อมรับทุกคำติชมค่ะ เจ๊ตา ติมาได้ บอกมาได้ มาได้ค่ะ เจ๊ตาพารวยลาวพัฒนาแนวทางใหม่ล่าสุดค่ะ มาแล้วค่ะ วิ่งรูดค่ะ เจ๊ให้ 8 กับ 5 สองตัวสี่หางค่ะ 80 81 57 58 เบิ้ลค่ะ 55 หางเดียวค่ะ เบิ้ลเจ๊ตา สูตรนี้ให้หางเดียวเด้อค่ะ หางเดียว ตัวเบิ้ล สามตัวสามหางค่ะ 580 857 558 สามตัวหาง วิ่งรูดเด่น 5 ค่ะ รอง 8 วงกลมให้ตัวเดียวคือ 5 80 กับ 58 ค่ะ เน้นสองหาง เบิ้ล 55 หางเดียวค่ะพี่น้อง สูตรใหม่นี่หางเดียวเด้อค่ะ สูตรใหม่ของเจ๊ตา พัฒนาแนวทางแล้วใหม่ล่าสุดแล้วค่ะ ลองเนาะพี่น้องเนาะ เอามาไปพิจารณานำกันเบิ่งใหม่ ว่าวันพุธ 28 จะเป็นจั่งใดเนาะค่ะ ว่าจะเป็นจั่งใด ผู้เข้ามารับชมรับฟัง ถ้าเบิ่งอยู่นี่ล่ะเจ๊ตาว่าติ 2 ทุ่มครึ่งวันพุธเด้อค่ะ ผู้ใดจับตามองไว้เบิ่งแนวทาง ทางใหม่ของเจ๊ตา เน้นค่ะ 857 558 ถ้าเบิ่ง 2 ทุ่มครึ่งลาวพัฒนาออกเนาะค่ะ เป็นวันพุธ พัฒนาแนวทาง ถ้าเบิ่งอยู่ดอกเจ๊ตา ข้อยสิลุ้นถ้าเบิ่งของเจ้าอยู่ว่าติ ว่าของเจ้าสิเข้าหรือสิหลุดว่า ซอกดีและฮ้ายว่าติ แม่นค่ะ ซอกหาเนาะพี่น้องเนาะ ถ้าเฮาชอบทางแนวทางเดียวกันเนาะค่ะ ชอบแนวทางเดียวกัน ซอกหา มาต่อค่ะ มาต่อด้วย ช.ชัยชาญ ต่อด้วย ช.ชัยชาญเนาะค่ะ ช.ชัยชาญนี่เป็นจั่งใด เข้าบ่ เข้าตัวหนึ่งอยู่ค่ะ 932 สามตัวบน 09 ล่าง ของเพิ่นเข้าไปวิ่งรูดเนาะค่ะ เข้าไปอยู่ 3 บนตัวเดียว สองตัวมาหนึ่งตัวค่ะ จับคู่ไม่มาเนาะค่ะ เบิ้ลสามตัว ชัดเจน เดี๋ยวเจ๊ตาให้เบิ่งอีกงวดหนึ่งค่ะ เบิ้ล สองงวดเนาะพี่น้อง หลุดสองงวด ประวัติของ ช.ชัยชาญค่ะ มาตามต่อไปใหม่ ช.ชัยชาญ เอฟซี ช.ชัยชาญ กราบขอโทษขออภัยเนาะค่ะ ผู้เพิ่นตาม รักเดียวใจเดียว ช.ชัยชาญ เมื่อยแอแล่บ่พี่น้อง มาตัวเดียว กราบขอโทษขออภัยเอฟซีแทน ช.ชัยชาญเนาะค่ะ แนวทางเพิ่น เพิ่นกะฝากบอกมาอยู่ค่ะว่า ขอโทษแทน ขอโทษขออภัยเอฟซีให้แหน่เจ๊ตาว่าซั่นค่ะ แนวทางเพิ่นหลุด เพิ่นก็สิซอกหาใหม่อยู่ล่ะพี่น้อง เนาะ อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะค่ะ เพิ่นก็สิซอกหาใหม่ คำนวณใหม่คือเจ๊ตานี่ล่ะ หลุดไปหลายงวดเนาะ เว้า มันก็ชัดเจนเนาะพี่น้อง ประวัติเฮาก็มีให้เห็นอยู่ เข้าคือเข้า หลุดคือหลุดเนาะค่ะ เอฟซี กราบขอบบุญขอบคุณที่เข้าใจเนาะ เอามาตามใหม่ไปต่อค่ะ ช.ชัยชาญวิ่งรูด 7 กับ 4 4 กับ 7 สองตัวสี่หางค่ะ 47 46 74 72 เบิ้ลค่ะ 44 77 สามตัวสามหาง 471 447 472 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 4 กับ 7 สองตัวเน้น 47 กับ 72 สามตัว 447 ค่ะ ช.ชัยชาญ แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น ช.ชัยชาญเนาะค่ะ ช.ชัยชาญ ใครจะไปต่อกับเพิ่น แคปหน้าจอเนาะค่ะ แคปหน้าจอแล้วไปต่อค่ะ แคปหน้าจอแล้วไปต่อเนาะ เป็นของใคร ของแนวทางพ่อเก่งเนาะค่ะ เป็นของแนวทางพ่อเก่ง เอามาตามต่อไปใหม่กันค่ะพี่น้อง แนวทางพ่อเก่งเพิ่นก็ให้มาแล้ว ของพ่อเก่งก็เข้าไปสายวิ่งรูด เข้าไปตัวหนึ่งเนาะค่ะ สองตัวมาหนึ่งตัว 932 เพิ่นเข้าไปสองค่ะ วิ่งรูด 09 ล่าง สองตัวไม่เดิน เบิ้ลสามตัวค่ะ กราบขอโทษขออภัยเอฟซีแทนแนวทางพ่อเก่งเนาะค่ะ ที่แนวเพิ่นบ่เข้าบ่เดินเนาะ สองตัวไม่มา ขอโทษขออภัยแทนเพิ่น เอามาตามต่อเป็นวันพุธที่ 28 เนาะค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 8 ค่ะ สองตัว สองตัวสี่หาง 57 58 82 83 ค่ะ เบิ้ล 55 88 สามตัวสามหาง 582 857 558 ค่ะ วิ่งรูดเพิ่นเด่น 8 โอ้ เพิ่นเด่น 5 รอง 8 เด่น 5 รอง 8 สองตัวค่ะ เน้น 57 กับ 58 สามตัวเน้น 857 เน้นหางเดียวค่ะ แนวทางพ่อเก่ง กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดี วันพุธกับลาวพัฒนา 2 ทุ่มครึ่ง วันที่ 28 เนาะค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่ง ขอให้พี่น้องมีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้สวัสดีค่ะ